이런 우리 와이프가 주먹질을 하고. 아우, 안녕하세요. 자, 오늘 부산 우리 코엠핑 이비인후과에 찾아온 개그맨 김수영이라고 합니다. 반갑습니다. 아이고, 이렇게 불러주셔서 너무 감사합니다. 네, 앉아서 대화 한번 나눠보시죠. 아, 서 있으니까 불편하죠? 갈까요? 예. 최근 근황 얘기 말씀해 주세요. 최근 근황이요? 요즘에는 그냥 조그맣게 그 컨텐츠 회사를 좀 운영하고 있고요. 그리고 이제 뭐 대슐랭이라는 유튜브와 그리고 트럭앤트럭이라는 그 유튜브를 제가 운영을 하고 있습니다. 뭐 공중판 뭐 최근에 뭐 아침마다 나오긴 했는데 그냥 이제 개인적인 일들을 좀 하고 싶어서 이렇게 좀 하고 있습니다. 예, 아름답게 살고 있죠. 예. 저희 병원에 내원하시게 된 이유가 사실 제가 코골이가 너무 심해요. 왜냐면 이유가 있는 것 같더라고요. 왜냐하면 이제 덩치가 아무래도 있다 보니까 왜냐면 이 목에 살이 찌다 보니까 숨을 잘 못 쉬어요. 그러다 보니까 코골이와 그 수면 무호흡증 이게 와이프가 죽는 줄 알았대요, 저한테. 그래서 오늘 제가 코임핑 이비인후과 와가지고 진료를 한번 받고 싶어서 이렇게 오게 됐습니다. 빵 쓰시나요? 솔직하게 말씀드려야 되나요? 갑방 쓰고 있습니다. 아니면 진짜 와이프가 저랑 같이 있는 시간을 갖고 싶으면 와이프가 기를 막습니다. 기마개를 껴요. 그 정도로 제가 코골이와 이게 너무 심해서 옆 사람들한테 피해를 너무 주고, 그리고 제가 코골이가 너무 심해서 찜질방을 못 가요. 제가 찜질방 한번 가서 잔 적이 있었거든요. 자고 일어났더니 제 머리 위에 비계가 한 30개가 놓여져 있더라고요. 그리고 한 아저씨가 제가 코를 너무 심하게 고니까 찜질방에서 진짜 심하게 욕을 하고 나갔어요. 욕해도 되나요, 여기? 저한테 진짜 저는 생생하게 아직까지 기억하는데 이런 이렇게 하고 나가시더라고요. 그 정도로 제가 코골이가 너무 심해가지고 피해를 너무 주고 있어요, 제가. 본인은 잘 주무신다고 생각하세요? 저는 잘 자죠. 근데 그 옆 사람들이 자고 일어나면 팔에 멍이 들어있는 거예요. 왜 이렇게 아프지? 라고 생각을 했는데 알고 보니까 우리 와이프가 주먹질을 하고 고쳐야 되잖아, 이게. 근데 안 되더라고, 이게. 이게 사실 저는 걱정되는 게 코골이도 있긴 있는데 이게 수면무호흡증이 심하다 보니까 갑자기 어느 순간 갈 수도 있다면서요, 이게 수면무호흡증. 그 정도로 위험하다면서요. 저는 몰랐거든요. 그 얘기를 듣고 난 뒤에 와이프가 오빠 숨 안 쉬어 자는데 갑자기 깨우는 거예요. 죽는 줄 알고. 근데 이제 저도 이제 좀 검색을 해봤어요, 최근에. 근데 이게 수면무호흡증 때문에 사람이 자다가 하늘나라로 갈 수 있다는 얘기 듣고, 야, 이거 우리 와이프 놔두고 우리 가족들 놔두고 먼저 가면 안 되겠다는 생각이 좀 경각심이 들어서 이렇게 좀... 다이어트 하실 때는 몸무게가 좀 줄으셨잖아요. 그냥 지금이라도 비교했을 때 그거랑 무호흡이 좀 어떤 변화가 있는지. 제가 예전에 그 헬스부를 통해서 168kg에서 그 4개월 만에 70kg를 감량했었잖아요. 그때 이제 98kg에서 마무리 지었는데, 와, 진짜 신기했던 게, 그 168kg 때는, 야, 이거 진짜 내가 잠을 자다가 갈 수가 있겠구나. 라는 생각이 또 들었고, 그리고 살을 빼고 난 뒤에는요, 이게 진짜 신기하게 코골이도 그렇고, 이 수면무호흡증도 좀 사라지는 게 좀 눈에 보였다고 하더라고요, 사람들이. 예. 야, 너 살 빼더니 코 고는 거 이런 게 없어졌다고. 예, 그래서 저도 지금 깜짝 놀랐던 적도 있죠. 지금 혹시 갑방을 쓰고 계시다고 했는데 제일 가까이 계시는 아내분의 반응은 어떠실까요? 전화하자마자 바로 욕하는 거 아닐까 싶어. 잠깐 통화 한번. 여보세요? 여보. 어, 앉았어? 응. 내가 코골이가 좀 심하긴 하니? 너무 심해. 그래? 어. 미안합니다. 항상 잠에서 깨게 하잖아. 수면무호흡증은 어때? 그것도 심하지. 심했어. 응. 그러면 이제 맨날 피곤했던 이유가 나 때문에 피곤했었나 보구나. 그지, 자꾸 옆에서 코 골고 잠 못 자게 하니까. 그러니까 이제 서로 이제 갑방 쓰다 보니까 그게 이제 편해져서 우리가 이렇게 된 거잖아. 응, 맞아. 미안합니다. 저 빨리 고쳐서 어, 그 밤에 무서워하는 걸 제가 없애주도록 하겠습니다. 꼭 고쳐서 와. 알겠습니다. 응. 사랑해요.
나도. 예. 이게 그러니까 이 수면무호흡증과 그리고 이제 이갈이 하신 분들도 있잖아요. 그리고 이 코골이 하신 분들은 진짜 이게 치료를 받아야 된다고 난 느껴요. 근데 갑방 쓰고 따로 자면 되지. 왜 내가 그걸 치료를 해? 이 생각을 하고 계시는 것 같아. 이 진짜 저도 이게 우리 와이프도 미안하고 제가 여태까지 저랑 같이 잠을 청했던 분한테 다시 한번 머릿속에 죄송합니다. 진짜 민폐입니다. 죄송합니다. 예.